มันไม่ใช่ ประมาณนี้เลยค่ะ อันนี้นะคะ ไม่รู้จักชื่อเลย ก็ไม่เคยเล่นด้วยนะคะ ชื่อของน้อง ต่อไปเป็นรูบิกค่ะ เล่นไม่ค่อยเก่งเท่าไหร่นะคะ รูบิก อันนี้น่าจะเป็นทริงเกิลทริงเกิลนะคะ อันนี้ก็เป็นแม่เหล็กค่ะ ต่อไปเป็น one two three four five six pop it นะคะ คำถามท้ายคลิปของเราก็คือ ป๊อปอิท อยากมีเสื้อของเรามีกี่ปุ่ม ให้ตอบเป็นหัวใจหรือคลิปนะคะ ไม่ใช่ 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 บ่จับ อย่าจับ ให้พ่อจับหน่อย พ่อจับหูเฉยๆ นี่ ขอจับหน่อย จับหูนี่ โอ้ ขอจับหูหน่อย จับหูหน่อย เออ ไม่จับ ไม่จับ โอเค โอเค ไม่จับหรอก ไปกวนเพิ่น เขาเจ้าคือจั่งสิกินปีใหม่อิ่มแล้วเนาะ น็อกแล้วเนาะ บ่มีคนเปิดเพลงเปิดหยังเลยบัดนี้ กะสิมี ฮะ ยังก็ลูก กะสิมีเล็กๆ น้อยๆ หมดแล้ว หมดแล้ว หมดลิมิตแล้ว จักหน่อยจั่งออกเมียเนาะแม่เนาะ จ้า มื้อนี้ตาหน่อยตำแจ่ว ตำแจ่วปลา ตำแจ่วปลาไว้แล้ว เดี๋ยวแพรวาไปทอดไข่กินกับแจ่ว กินกับน้ำพริก น้ำพริกปลา แบ่งมาให้ป้านวล น้ำพริกบักม่วง ตำใส่บักม่วงคือจั่งก้อยปลาดุกก้อย เออ คือจั่งก้อยนั่นแหมพี่น้อง คือจั่งก้อยกะป๋อมก้อยอันนั้นแหม แต่ว่าใส่เนื้อปลา ตำใส่บักม่วงหน่อย ส้มๆ เดี๋ยวไปทอดไข่ มื้อนี้เลยบ่ได้เฮ็ดกับข้าวสู่พี่สู่น้องกินจ้อย มาตะหลินโทรศัพท์อยู่พี่น้อง เออ ซักผ้า ซักผ้าบ่ทันแล้วเด้ออยู่นี่ เหลือปั่นแห้ง อีกล็อตหนึ่งบ่ แม่น เหลือกางเกง ก็พอดีล่ะ ก็เลยบ่ได้เฮ็ดกับข้าวแลง แต่ว่าตาหน่อยตำน้ำพริกไว้แล้ว เลยบ่ได้ถ่ายนะ อิหยัง บรรยากาศ หลังจากเทศกาลปีใหม่แล้วก็เงียบ แต่ว่าลางเฮือนเขาเจ้าก็กินกันอยู่ เสียงเพลงเสียงหยังก็เริ่มบ่มีแล้ว เริ่มสิน็อก เริ่มสิเบียร์เหล้าแล้วมั้ง เนาะ เออ สู่ปีสองมื้อพุ้นเนาะ ป้านวล ป้านวล มาเด็ดผักอีตูไปหมก ไปหมกปลาบ่ หมกปลาดุก โอ้ หมกปลาดุกบ่ แม่น ผักอีตู อีตู บ่งลงมัน บ่งกับหอยดิ เออ หอย ยัง นี่ผักกาดหินกินกับป่น กินกับนี่พี่น้อง พริก ลูกโดด กวางตุ้ง แต่ว่าดีไปอย่างหนึ่งแก่แล้วก็บ่เผ็ด เออ มันบ่เผ็ด บ่เผ็ด บ่พริกอะ บ่ค่อยเผ็ด ประตูต้นหมากแข้งงา กำลังขึ้น ต้นใหญ่มันตายแล้วต้นเลิกแล้ว กินหมดปีพุ้นเด้พี่น้อง บ่ได้ธรรมดา เห็นหมาพ่อใหญ่บ่ ฮะ ตัวเตี้ยๆ แม่เห็นบ่ อ๋อ นี่เด้ นี่เด้ เห็นแล้ว อ๋อ คนละตัว หมาเสียพี่น้อง มื้อคืนเขาเจ้าจุดพลุ มันตื่นแล้วมันแล่นออกบ้านไปเลย หาบ่ทันเห็นอยู่นี่ ป้านวลไปหาหลังโรงเรียน หาเบิดหรอ ฮะ มันแล่นไปไสบุ อันนั้นของหมาไผหั่น นายพราน เหลือตัวเดียว เอิ้นไมโลนะแม่ ชาโค เอิ้นชาโคได้ไหม ชาโคมันไปไสแล้ว หายแล้ว ชาโคอะ เอิ้นมัน ชาโค ไมโล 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 ไมโลหายบ่ หรือชาโคหาย เอิ้นไมโลเร็วๆ ไมโล มาบาย ตาหน่อยก็เอิ้นไปมั่วเด้ เอิ้นก็เอิ้นใส่หม้อหนึ่ง มันตกใจเสียง มันตกใจเสียงพลุแล้วมันไปเตลิดเตล่อเลย ข้ามไปไสบุ ข้ามประเทศไปไสบุ สงสัยสิหลงบ้าน เดี๋ยวตูด ได้ยินเสียงพลุ เสียงหยัง นำหาไปหมดบ้านน่ะพี่น้อง ตื่นเสียงพลุ หาเบิดแล้วก็บ่พอ ก็ย่านมันข้ามไปฝั่งพุ้น ข้ามไปฝั่งพุ้นบ่ ข้ามไปฝั่งบ้านหนองเทาพุ้นบ่ ต้องไปประกาศ กล้วยตกใจเด้ ตกใจเสียงพลุเสียงหยังแมวออก แล่นออกบ้านไปเลย นึกว่าระเบิด อย่าไปตีน้อง อย่าไปตีน้อง น้องเจ็บ ตีเจ้าของมึงดู เจ้าของเจ็บอยู่บ่ เจ้าของเจ็บ เออ โอ้โห ลงนี่ อันนั้นมันเจ็บยังไงไปตีใหญ่เด้อ อย่าไปตีใหญ่เด้อ อู้ ตอกเจ็บด้วยนั่น พิมพ์เจ็บด้วยนั่น บอกน้อง มา มา โอ้ โอ้ ตำหัวน้อง ตื่นพลุไปใส่บุ เหลือตัวเดียวนี่ เมื่อคืนเขาเจ้าจุดพลุ ส่วนมากตัวเห่าๆ คือยังบักดำคือกันเนาะ แม่เนาะ แม่ บักดำคือกัน บักดำก็ถือยาเบียร์ ชะ ถ้าเลี้ยงคู่กันนะ ให้มันเป็น มีแนวเป็นตัวหนึ่งลูก เนี่ย ตัวนี้กำลังขี้ฮ้ายโตขึ้น ตัวนี้ก็หา ตัวนั่นก็หาย ตัวนี้กำลังดีขึ้นเนาะ กำลังอาการป่วยกำลังหาย กำลังมีน้ำมีนวล พร้อมกันเด้ แต่ว่าเพิ่นป่วย บ่แม่นเพิ่นป่วยดอก เพิ่นหยัง เพิ่น เขาบ้านเฮาคือหยังวะแม่ หมาดนมบ่ เขาเจ้าเอิ้นอิหยัง ก็เลยเพิ่งฟื้น เพิ่งกินข้าวกินน้ำ มีเนื้อมีหนัง มีเนื้อมีหนัง ตัวนั้นก็หายอยู่ ตัวนั้นก็หาย หายไปแบบ หายไปกับเสียงพลุอะ หรือปีใหม่เอา นำหาใส่กับบ่พอ หรือปีใหม่พลุเอาไปวะ เนาะ แต่ย่านมันไปฝั่งพุ้น ไปแล้วหนีแล่นอย่างเดียวเนาะ มันย่านแล้วมันบ่ฮู้จักหลงบ้านที่ไหน แล่นหนีอย่างเดียวแหม ตุ้มหนีอย่างเดียวเนาะ รถชนรถหยังอยู่กลางทาง ย่านนี่นะ ความคิดเนี่ย ไป สวัสดีครับ